జై శ్రీరామ్. రాముడు గుడి కట్టించి ఎన్నో కీర్తనలు రచించి ఆయన దాసుడయ్యాడు. అయినా సరే తానిషా ప్రభు ఆయనని తీసుకెళ్ళి జైల్లో బంధించి 12 సంవత్సరాలు కేవలం చిన్న గ్లాసుతో జొన్నపిండి, అదే గ్లాసుతో ఉప్పు, అవి రెండింటితోనే ఆయన 12 సంవత్సరాలు జైల్లో తన జీవనాన్ని గడిపారు. రాముడికి ఇంత చేస్తే నా కోసం ఏం చేశారు అని రాముణ్ణి మర్చిపోలేదు, ఆయన గొప్పతనాన్ని మర్చిపోలేదు. నాకెందుకు రాముడు అని మతం మార్చుకోలేదు. ఇదే కదా రాముడు అంటే, అదే కదా భక్తి అంటే, అదే కదా నమ్మకం అంటే, ఇదే కదా శ్రీరాముడంటే. జై శ్రీరామ్.